ప్రకాశం జిల్లా పర్చూరు మండలం అన్నంబొట్లవారిపాలెం సందడిగా మారింది. జాతీయ స్థాయిలో జరుగుతున్న బండలాగుడు ఎడ్ల ప్రదర్శనను చూడటానికి గ్రామస్తులు బారులు తీరారు. ఇవాళ చివరి రోజు కావడంతో ఎడ్ల మధ్య పోటీ మరింత రసవత్తరంగా మారింది. గెలిచిన విజేతలకు భారీగా బహుమతులను అందజేయబోతున్నారు. ఇదే అంశానికి సంబంధించి మరింత సమాచారం మా ప్రతినిధి సురేష్ అందిస్తారు. సంక్రాంతి సందర్భంగా ప్రకాశం జిల్లా పర్చూరు మండలం అన్నంబొట్లవారిపాలెంలో జాతీయ స్థాయి బండలాగుడు ఎడ్ల ప్రదర్శన చాలా ఉత్సాహంగా జరుగుతుంది. ఈ పోటీలో ఏపీ, తెలంగాణతో పాటు ఇతర రాష్ట్రాల ఎడ్లు కూడా పాల్గొంటున్న పరిస్థితి. 13వ తేదీ ప్రారంభమైన ఈ పోటీలు ఈరోజు ఫైనల్కి చేరాయి. ఈరోజు జరిగే పోటీల్లో భారీ స్థాయి ఎడ్లు పాల్గొంటున్నట్టు తెలుస్తుంది. దీని గురించి మరింత వివరాలు నిర్వాహకులను అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. సార్, ఈ రోజు ఫైనల్ పోటీలు జరుగుతున్నాయి. గత 6 రోజుల నుండి పోటీలు ఎలా జరిగాయండి? గత 6 రోజులు బట్టి చాలా చక్కగా జరిగాయి. పాలపళ్ళ నుంచి 2 పళ్ళ విభాగం, 4 పళ్ళ విభాగం, 6 పళ్ళ విభాగం, సేద్యపు విభాగము, సబ్ జూనియరు, ఇలా పెద్ద బండ పెద్ద సీనియర్ జరుగుతూ ఉంది. చాలా చక్కగా జరిగింది. ఏం ఇబ్బంది లేకుండా బాగా చక్కగా జరిగింది. వర్షం వచ్చినప్పటికీ చాలా దేవుడి దయ వలన చాలా చక్కగా జరిగింది. ఈ 34 సంవత్సరాలు బట్టి కూడా చాలా చక్కగా జరుగుతూ ఉంది. చాలామంది మాకు దీనికి ప్రోత్సాహంగా ప్రైజులు ఇవ్వటం జరుగుతూ ఉంది. వాళ్ళ అండదండలతోటే మేము ఈ కార్యక్రమం జరపగలుగుతున్నాం. ఎన్నేళ్ల నుండి ఈ పోటీలు నిర్వహిస్తున్నారు? ఏ రాష్ట్రాల వారు పోటీలు పాల్గొంటున్నారు? దాదాపు ఇక్కడ అంతకుముందు హైదరాబాదు కలిసి ఉన్నప్పటి నుంచి గత 34 సంవత్సరాలు బట్టి మన 22 రాష్ట్రాల నుంచి కూడా జిల్లాల నుంచితో పాటు తెలుగు రాష్ట్రాలని హైదరాబాద్ అన్ని కలిసి ఉన్నప్పుడు కూడా మొత్తం వచ్చాయి జాతీయ స్థాయిలో. ఇప్పుడు కూడా జాతీయ స్థాయిలో 2 రాష్ట్రాల నుంచి కూడా వస్తూ ఉన్నాయి, అన్ని జిల్లాల నుంచి కూడా వస్తూ ఉన్నాయి. బాగా చక్కగా జరుగుతూ ఉంది. ఈరోజు జరిగినటువంటి వాళ్ళకి 7 విభాగాల్లో ఉంటాయి. ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ అట్లా 8 ప్రైజులుగా ఇవ్వబడుతుంది. ఫస్ట్ లాగినటువంటి వాళ్ళకి 80,000 రూపాయలు, సెకండ్ వచ్చిన వాళ్ళకి 60,000, థర్డ్ వచ్చిన వాళ్ళకి 35,000, తర్వాత 25,000. ఆ విధంగా మొత్తం 7 ప్రైజులు ఇవ్వబడుతూ ఉంది ప్రతి సైజుకు కూడా. గత 6 రోజులు జరుగుతున్న జాతీయ స్థాయి ఎడ్ల బల ప్రదర్శన ఈరోజు ఫైనల్గా జరిగింది. ఈ కార్యక్రమాన్ని చూడడానికి ఈ గ్రామ ప్రజలతో పాటు చుట్టుపక్కల గ్రామ ప్రజలు కూడా వేల సంఖ్యలో తరలివచ్చిన పరిస్థితి అయితే ఉంది. గొట్టిపాటి హనుమంతరావు మెమోరియల్ ట్రస్ట్ ఆధ్వర్యంలో గత 34 ఏళ్ళుగా ఈ కార్యక్రమం నిర్వహిస్తున్నట్టు నిర్వాహకులు చెప్తున్నారు. ఏపీ, తెలంగాణ కలిసి ఉన్నప్పటి నుండి ఈ కార్యక్రమం నిర్వహిస్తున్నారని, అప్పట్లో కూడా జిల్లాలు, రాష్ట్రాల వారీగా ఎడ్ల జాతరలు వచ్చి ఈ కార్యక్రమంలో పాల్గొన్నట్టు నిర్వాహకులు చెప్తున్నారు. గొట్టిపాటి హనుమంతరావు ట్రస్ట్ ఆధ్వర్యంలో మొదటి బహుమతి గెలిచిన విజేతలకు అందిస్తున్నట్టు నిర్వాహకులు చెప్తున్న పరిస్థితి ఉంది. కెమెరామెన్ మీరాబాల్తో సురేష్, రాజ్ న్యూస్, ఒంగోలు.